తక్కువ మెయింటెనెన్స్ తో ప్రయాణికులకు ఎక్కువ సౌకర్యవంతంగా ఉండేలా ట్రాక్లను ఏర్పాటు చేయడం జరిగింది. సంప్రదాయ సిగ్నలింగ్ వ్యవస్థ కంటే మెరుగుగా రైలు ఖచ్చితంగా ఎక్కడ ఉందో తెలుసుకునేందుకు సిబిటిసి టెక్నాలజీని ఉపయోగించడం జరుగుతుంది. దీనివలన మరింత సమర్థవంతంగా సురక్షిత విధానాలలో రైల్వే ట్రాఫిక్ ను నిర్వహించవచ్చు. భారతదేశంలోనే తొలిసారిగా సిబిటిసి టెక్నాలజీతో రైళ్ల నియంత్రణను చేపట్టిన ఘనత హైదరాబాద్ మెట్రోకు దక్కింది. ఎస్కలేటర్, ఎలివేటర్, మెట్ల ద్వారా ప్రతి మెట్రో స్టేషన్ కు చేరుకోవచ్చు. హైదరాబాద్ మెట్రో స్టేషన్ లేఅవుట్ లో ఎన్నో సదుపాయాలున్నాయి. బ్యాగేజీ స్క్రీన్ చేయడం, ప్రజా సమాచారాన్ని ప్రదర్శించే వ్యవస్థలు, పబ్లిక్ అడ్రస్ సిస్టంలు, సెక్యూరిటీ రూమ్, ప్రథమ చికిత్స గది, టాయిలెట్లు, నిప్పును ఆర్పే పరికరాలు ఉన్నాయి. మొదటి రైలు బయలుదేరే సమయానికి 30 నిమిషాల ముందు ఏఎఫ్సీ గేట్లు తెరుచుకుంటాయి. హైదరాబాద్ మెట్రో స్టేషన్లు అత్యాధునిక మౌలిక సదుపాయాలను కలిగి ఉన్నాయి. ప్రయాణికులకు సౌకర్యవంతంగా ఉండేలా భద్రతతో రైళ్ల నిర్వహణను సుశిక్షితులైన నిపుణులైన సిబ్బంది చేపడతారు. కార్యకలాపాలను సమర్థవంతంగా చేపట్టేందుకు, నిర్ణయాలు తీసుకునే ప్రక్రియలను మెరుగుపరిచేందుకు అనువుగా ఎప్పటికప్పుడు తాజా సమాచారాన్ని అందించేందుకు పరిశ్రమలోనే అత్యుత్తమమైన సాఫ్ట్వేర్ సొల్యూషన్లను హైదరాబాద్ మెట్రో కలిగి ఉంది. 64 సీసీటీవీలు స్టేషన్లోని ప్రతి అణువును గమనిస్తూ ఉంటాయి. వీటి రికార్డింగ్లను 3 నెలల పాటు భద్రపరచడం జరుగుతుంది. రిటైలింగ్, అడ్వర్టైజింగ్ రంగాల్లో వ్యాపార అవకాశాలకు వేదికగా నిలిచే సమీకృత రవాణా వ్యవస్థ హైదరాబాద్ మెట్రో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మీ అభిప్రాయాన్ని కామెంట్ రూపంలో పోస్ట్ చేయండి. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి.